హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్ శ్రీకాంత్ విధి. సో ఈరోజు అయితే నిన్న దసరా ఈరోజు డేట్ వస్తే 6. నిన్న నేను ఏం చేశానంటే నా ఫోన్లో కెమెరా ఇష్యూ ఉంది. సో అది ఎక్స్చేంజ్ చేసి మనం ఫోన్ కొందామని చెప్పి ఫిక్స్ అయ్యి క్రోమాకి అయితే వెళ్ళాను. కానీ వెళ్ళిన తర్వాత వాళ్ళు చెప్పింది ఏంటంటే నా ఫోన్ వాల్యూ వచ్చి 2500 మాత్రమే. సో 2500 ప్లస్ వాళ్ళు 10,000 బోనస్ ఉంది. సో 12,500 అయింది. అదే ఎంఐ 12 Pro తీసుకున్నా కనుక 10,000 అవుతుంది. అది మొత్తం బోనస్తో కలిపి. అది కాకుండా ఎంఐ ఫోన్ ఒక ఆఫర్ అయితే ఉంది. హెచ్డిఎఫ్సితో మనం స్వైప్ చేస్తే 8,000 ఇన్స్టెంట్ డిస్కౌంట్. అంటే ఇప్పుడు 59,000 ఉన్న ఫోన్ 51,000కి వచ్చింది మనకి. సో 51,000 దాని ఒరిజినల్ నెంబర్కి వచ్చేసరికి 85,000. కానీ వాళ్ళు లాంచ్ చేసిందే 62,000తో లాంచ్ చేశారు. దాని మీద 59,000కి వెళ్ళింది. ఇప్పుడు 59,000కి ఆఫర్లో సేల్ అయితే జరుగుతుంది. నిన్న ఒక్కరోజు మాత్రమే స్పెషల్ ఆఫర్ ఉంది. ఈ రోజు నుంచి నార్మల్ మళ్ళీ ఓన్లీ బ్యాంక్ ఆఫర్సే ఉంటాయంట. సో నేను ఆల్రెడీ OnePlus వాడుతున్నాం కాబట్టి OnePlus వదిలేసారి తీసుకుందామని చెప్పి తీసుకున్నాను. అన్బాక్సింగ్ చేశాను అండ్ కొంచెం చూశాను. ఇప్పుడు మీకు అన్బాక్సింగ్ వీడియో అండ్ మీకు చూపిస్తాను. దాని తర్వాత దీని గురించి వివరంగా చెప్పాలని కనుక నేను నెక్స్ట్ చేసే వ్లాగ్స్లోనే ఆ ఫోన్ గురించి మీకు చెప్తాను. సో ఇంక లేట్ చేయకుండా వీడియోతో చేయండి. సో క్రోమా నుంచి కొనుక్కొచ్చాను నిన్న. దసరా స్పెషల్ కాబట్టి నేను యాక్చువల్గా ఏమనుకున్నానంటే నా OnePlus 7 Pro ఇది. సో ఇది నేను ఎక్స్చేంజ్ చేసి తీసుకొద్దాం అనుకున్నా. కాకపోతే దీనికి ఏమైందంటే వెనకాల గ్లాస్ పగిలింది అండ్ కెమెరా ఒకటి వర్కింగ్ కండిషన్ చాలా తక్కువ ఉంది. ఇది మెయిన్ ప్రాబ్లమే అది. ఈ కెమెరా మనకి ఎప్పుడు కూడా బ్లర్ కనబడుతుంది. ఇక్కడ ఫోకస్ అవట్లేదు 1xలో. సెల్ఫీ 1 వర్క్ చేస్తుంది, ఇది మాత్రం వర్క్ చేయట్లేదు సరిగ్గా. సో ఇది ఎక్స్చేంజ్ చేస్తే నాకు చెప్పింది ఎక్స్చేంజ్ వాల్యూ 2,590 రూపీస్. ప్లస్ OnePlusకి అయితే కనుక 10,000 బోనస్ ఉంది. సో 12,500. అండ్ ఎంఐకి అయితే కనుక 8,000. సో 10,000. ఇది కాకుండా ఓన్లీ స్వైప్ చేస్తే 8,000 డిస్కౌంట్ అన్నాడు. సో ఇంకా 2,000 కోసం ఫోన్ ఎందుకు ఇవ్వడం అని చెప్పి డేటా అంతా మళ్ళీ కాపీ చేసుకోవాలి, ఇవన్నీ మనకు తలకాయ నొప్పి అని చెప్పి నేను ఫోన్ అయితే ఇవ్వలేదు. డైరెక్ట్ ఇంకా హెచ్డిఎఫ్సి కార్డు స్వైప్ చేస్తే నాకు 8,000 డిస్కౌంట్ వచ్చింది. Here is the mobile. Mi 12 Pro 5G వచ్చేసరికి 50 Pro Gear కెమెరా సెటప్ అండ్ స్నాప్డ్రాగన్ 8th generation ఫస్ట్ ప్రాసెసర్, 120Hz LTPO 10-bit WQHD ప్లస్ AMOLED డిస్ప్లే, 120 watts Xiaomi hyper charge, క్వాడ్ స్పీకర్స్ అనేసరికి దీంట్లో 2 ట్విటర్స్ అండ్ 2 స్పీకర్స్ కూడా ఉన్నాయి. అండ్ దీని కాస్టింగ్ వస్తుంది చూడండి 85,000 ఉంది. కాకపోతే ఇది మనకి క్రోమాలో 59,000కి అవైలబుల్గా ఉంది. 59,000 నిన్న ఉన్న దసరా స్పెషల్ ఆఫర్ హెచ్డిఎఫ్సి కార్డు స్వైప్ చేస్తే 8,000 ఇన్స్టెంట్ డిస్కౌంట్. సో 51,000కి అయితే నేను కొనడం జరిగింది. ఇది 12GB 256GB ఇది. సో ఇంకా ఫోన్ ఓపెన్ చేద్దాం. యాక్చువల్గా ఈ సీల్ నిన్నే ఓపెన్ చేస్తాను నేను, ఎందుకంటే మనం కామన్లో కానీ ట్రెండ్స్లో కానీ కొంటే ఏం చేయాలంటే అక్కడ ఫస్ట్ సీల్ అయినా ఓపెన్ చేయాలి. సో ఫస్ట్ అయితే మనకు ఒక బాక్స్ ఉంది. ఆ బాక్స్ సిమ్మెటిక్ ట్రే ఉంది. అండ్ ఓకే, ఆక్స్ కేబుల్ పెట్టుకోవడానికి మనకి అడాప్టర్ కూడా వాళ్ళే ప్రొవైడ్ చేశారు. గుడ్ థింగ్. తర్వాత వచ్చేసరికి మనకి ఎప్పుడు ఇచ్చేదే ఒక కేసు అయితే ఇచ్చారు. సో కేసు పక్కన పెడదాం. ఫస్ట్ డివైస్ చేద్దాం. డివైస్ అయితే చాలా స్లిమ్గా ఉంది. సో ఓపెన్ చేద్దాం. నైస్. అసలు వెనకాల ఫీల్ గుడ్ ఫీలింగ్ అనమాట. ఎందుకంటే చాలా నీట్గా, చాలా ఫినిషింగ్ చాలా బాగుంది. ఓకే, పవర్ ఆన్ అయ్యేలోపు మనం ఇంకేమన్నా చూద్దాం. 120 watts చార్జర్ అండ్ USB to Type-C to Type-C ఇచ్చింటే బాగుంది అనిపించింది. ఎందుకంటే ఫ్లాగ్షిప్ మొబైల్ కాబట్టి OnePlus 10 Pro కన్నా ఎక్కువ కాస్ట్ ఉంది కాబట్టి నేను మ్యాక్సిమం ఎక్స్పెక్ట్ చేశాను Type-C to Type-C, కానీ USB to Type-C ఉంది. సో ఇంక ఇవన్నీ పక్కన పెడదాం. ఇంగ్లీష్, ఇండియా,
agree, skip the setup. OnePlus 7 Pro నుంచి వైఫై కనెక్ట్ చేద్దాం. కనెక్టెడ్, స్కిప్. సో దీన్ని గాడి పెట్టి చూద్దాం. నైస్ ఫిట్టింగ్ అయితే కరెక్ట్గా ఉంటుంది ఇప్పుడు కూడా గాడిది, ఎందుకంటే కంపెనీకి వచ్చిన పోవచ్చు ఫిట్టింగ్ కట్టే లేకపోతే. సో వాటర్ లోపలికి వెళ్ళకుండా ఇచ్చా, కానీ ఐపీ వాల్యూ అయితే దీనికి ఏమి ఇవ్వలేదు. ఐపీ వాల్యూ ఇచ్చుంటే చాలా బాగుంది అనిపించింది. సో గాడ్ పక్కన పెడదాం. సో ఈ లోపు దీన్ని బిల్డ్ క్వాలిటీ అన్న వాడుకుందాం. బిల్డ్ క్వాలిటీ వచ్చేసరికి నాకు నిజం చెప్తున్నా చాలా నేను OnePlus 10 Pro కొందామనే ఉద్దేశంతో ఉన్నాను, కానీ తీసుకోవడం మెయిన్ ఏంటంటే నేను 10 Pro తీసుకున్నా. నేను వాడే ఫోన్ ఇప్పుడు OnePlus 7 Pro కాబట్టి నాకు రెండింటిలో డిఫరెన్స్ అయితే ఏమి ఉండదు, కానీ దీంట్లో నాకు కొంచెం డిఫరెన్స్ అయితే ఉండొచ్చు ఎంఐ కాబట్టి. అండ్ ఇది నాకు ఇంచుమించుగా 15,000 లెస్ ప్రైస్లో దొరికింది. సో 15,000 అంటే అది మ్యాటర్ కాదనుకోవడం ఏం లేదు. సో అందుకని చెప్పి ఇది తీసుకున్నాను నేను. ఈ కెమెరా చుట్టూ గార్డింగ్ కానీ ఇదంతా మెటల్, ఇది కూడా ఒక టైప్ ఆఫ్ గ్లాస్. ఇది Gorilla 5తో ప్రొటెక్షన్ జరుగుతుంది. అండ్ నాకు స్క్రీన్ వచ్చింది. సో మ్యాక్సిమం సెటప్ అయితే అయిపోతుంది. అండ్ మనం మెయిన్గా మాట్లాడుకోవాల్సి వచ్చింది, ఇది వచ్చేసరికి 50 MP మెయిన్ కెమెరా, 50 MP టెలిఫోటో కెమెరా, 50 MP మైక్రో అల్ట్రా వైడ్ యాంగిల్ కెమెరా. అండ్ ఇప్పుడు మన ఫ్రంట్ వచ్చేసరికి 32 MP కెమెరా. మ్యానుఫ్యాక్చర్డ్ బై భారత్ FIH లిమిటెడ్, 380 బెలిసియా రోడ్, శ్రీ సిటీ, చిత్తూరు డిస్టిక్, ఆంధ్రప్రదేశ్. నా ఆంధ్రాలో మ్యానుఫ్యాక్చర్ అయిన ఫోన్ ఇది. పార్ట్స్లో చైనా అయి ఉండొచ్చు, కానీ నా ఆంధ్రాలో మ్యానుఫ్యాక్చర్ అయిన ఫోన్ అయితే నేను కొనడం జరిగింది. సో అది కూడా కొంచెం బెటర్ గుడ్ ఫీలింగ్ అని చెప్పాలి. సెక్యూరిటీ స్కాన్ ఉంది, క్లీనర్ ఉంది, అండ్ ఫైండ్ యాప్స్ ఉంది, మేనేజ్ యాప్స్ ఉంది, ఫ్లోటింగ్ విండోస్ కూడా ఉంది. అండ్ మన నోటిఫికేషన్ ఇటు నోటిఫికేషన్ బార్ కింద తాగితే మన మెయిన్ పాయింట్స్ మ్యూట్, స్క్రీన్ షాట్, ఎయిర్ప్లేన్ మోడ్, లాక్ స్క్రీన్, ఇవన్నీ మామూలే. స్కాన్ అవుట్ ఉంది దీంట్లో. అండ్ నెక్స్టింగ్ వచ్చేసరికి అల్ట్రా బ్యాటరీ సేవర్ ఉంది, స్క్రీన్ రికార్డర్, క్యాస్ట్, ఎంఐ షేర్, ఫ్లోటింగ్ విండో, హాట్స్పాట్, NFC కూడా ఉంది దీంట్లో. అండ్ రివర్స్ వైర్లెస్ ఛార్జింగ్ కూడా ఉంది. సో ఇది చాలా ఉపయోగపడుతుంది. ఇది వచ్చేసరికి 120 watts. దీని గురించి చెప్పడం మర్చిపోయానండి. సో 120 watts ఛార్జర్. దీంతో మనం అల్ట్రా ఫాస్ట్ ఛార్జింగ్ మోడ్లో ఛార్జింగ్ పెడితే 18 minutesలో ఛార్జ్ అవుతుంది. లేదు నార్మల్ అది ఆఫ్ చేసి పెడితే కనుక 22 to 24 minutesలో ఛార్జ్ అవుతుంది. సో 22 to 24 minutesలో మనకి ఇంచుమించు ఫుల్ ఛార్జ్ అవుతుందని చాలా మంచి విషయం అది. అండ్ ఇంకోటి, కాకపోతే ఈ ఫోన్ కొన్న ప్రాబ్లం నేను చాలా చోట్ల విన్నాను. అండ్ చాలామంది చెప్పారు నాకు, కొంచెం హీటింగ్ ప్రాబ్లం అయితే ఉంటుంది. నెక్స్టింగ్ వచ్చేసరికి బ్యాటరీ కొంచెం ఫాస్ట్గా డ్రైన్ అవుతుంది. ఎక్కువ వాడే వాళ్ళకి కంపల్సరీ ఈవినింగ్ వచ్చేసరికి మళ్ళీ ఛార్జింగ్ పెట్టుకోవాల్సిందే. కానీ వాళ్ళకు ప్లస్ పాయింట్ ఏంటంటే, ఎక్కడైనా ఒక్క 10 minutes స్పెండ్ చేసి ఈ ఛార్జర్తో మనం ఛార్జింగ్ పెడితే మళ్ళీ డే అంతా క్లోజ్ అయిపోద్ది మనకి. సో ఇబ్బంది ఏం లేదు. గేమ్స్కి అన్నిటికి చాలా మంచి ఫోన్. OnePlus 7 Pro కొంచెం హెవీ ఉంటుంది, కొంచెం లావ్ ఉంటుంది. బట్ ఇది చాలా లైట్ వెయిట్ ఉంది. చాలా పట్టుకోవడానికి కూడా కొంచెం ఫినిషింగ్ బాగుంది. నెక్స్ట్ ఇంకా వచ్చేసరికి ఇది స్క్రాచ్ అండ్ మన ఫింగర్ ప్రింట్స్ కానీ ఏం అబ్జర్వ్ చేసుకోదు. ఇది ఆయిల్స్, స్క్రాచెస్ అలాంటివి ఏం అబ్జర్వ్ చేసుకోదు. మనం కావాలని బ్లేడ్లో వాటిలో స్క్రాచ్ పడితే మాత్రం అది ఎక్కడైనా పడుతుంది. సో ఇది డాల్బీ అటమ్స్ వస్తుంది. అండ్ 2K డిస్ప్లే. వీడియోస్ ఏమైనా ప్లే చేస్తే కనుక ఫుల్ క్లారిటీతో ఉంటాయి వీడియోస్ అయితే. ఇది చూడండి, పూజా రోబో అంట. అదే హార్ చేస్తుంది. ఇలాంటి రోబోలు కూడా తయారు చేస్తున్నాను, మామూలు చేయాలి.
సో అదిగా ఫ్రెండ్స్, సాఫ్ట్వేర్ వచ్చేసరికి 13. సో ఇది ఫ్లాగ్షిప్ మొబైల్ అయినా సరే దానికోసం స్పెషల్ సాఫ్ట్వేర్ అంటే ఏమీ లేదు, సేమ్ సాఫ్ట్వేర్లో రన్ చేయడం జరుగుతుంది. దీని కొంచెం స్పెషల్ సాఫ్ట్వేర్ పెట్టుంటే బాగుందని నాకు అనిపించింది. సో ఫోన్ అయితే నైస్. సో సెట్టింగ్స్లోకి వెళ్దాం. మన ఫస్ట్ అప్డేట్ కూడా ఉంది ఆల్రెడీ. మనకి ఆక్యుపైడ్ స్పేస్ 251 GB. సో మనకి ఇంచుమించుగా 25 GB. సో ఇంచుమించు మనకి 225 GB మాత్రమే అవైలబుల్ ఉంటుంది. స్టోరేజ్ అవైలబుల్ 230 GB. 230 GB దాకా మనకి అవైలబుల్ ఉంది. 225 GB అయితే మనకి ఇన్బుల్ట్గా స్టోరేజ్కి, ర్యామ్, సాఫ్ట్వేర్స్కి, ఓఎస్ అన్నిటికి అది తీసుకుంది. ఎక్కువ యాప్స్ కూడా ఏమీ లేవు, ఇన్బుల్ట్ యాప్స్. సో జిల్లీ అంట. సో ఇవి కూడా అన్ఇన్స్టాల్ అయిపోతున్నాయి ఆల్రెడీ. కెమెరా వద్దాం. అగ్రీ, హలో, టర్న్ ఆన్. సో దీనిలో కెమెరాకి వచ్చేసరికి మంచి ఫీచర్స్ ఉన్నాయి. వాటర్ మార్క్ ఆన్ చేసుకోవచ్చు, ఆఫ్ చేసుకోవచ్చు. మోషన్ ట్రాకింగ్ అంటే మనకి కదిలే వస్తువుల్ని అదే ట్రాక్ చేసుకుంటూ వెళ్తుంది. అండ్ మనకి రెటీనా ట్రాకింగ్ కూడా ఉంది, ఐ ట్రాకింగ్ కూడా ఉంది. ఎస్, ఐ ట్రాకింగ్, ఫోకస్. సో ఇవన్నీ కూడా చాలా ఉపయోగపడేవి అన్నమాట. ట్యాప్ టు టేక్ ఫోటో ఉంది, తర్వాత వాల్యూమ్ బటన్స్, షట్టర్ ఫంక్షన్ ఉంది. అవన్నీ మనకి ఎన్నింటిలోనే ఉన్నాయి. అండ్ మన ఫోటో మోడ్స్ వచ్చేసరికి మోడ్లోకి వెళ్తే నైట్, 50 MP ఫోటో, షార్ట్ వీడియో, పెనోరమా, డాక్యుమెంట్స్, వ్లాగ్. మనకు వ్లాగ్ వచ్చేసరికి చాలా దీంట్లో మనకి ఇన్బుల్ట్గా వచ్చిన కొన్ని ప్రీసెట్స్ అయితే ఉంటాయి. అండ్ మన మూవీ ఎఫెక్ట్స్లో కూడా చాలా ప్రీసెట్స్ ఉంటాయి. తర్వాత సూపర్ మూన్, లాంగ్ ఎక్స్పోజర్, ఆర్టిఫిషియల్ వాటర్ మార్క్, ఏఎల్ వాటర్ మార్క్ అని మనకు అంత ఐడియా లేదు, చూద్దాం. అది వాడిన తర్వాత చెప్తాను మీకు. డ్యూయల్ మోడ్, వీడియో కెమెరా, క్లోన్, ఎడిట్లోకి వచ్చేసరికి ఏమేమి ఉన్నాయి. ఓకే, ఎడిట్ అంటే మనకి ఇక్కడ ఉన్నాయని చెప్పి మనం ఏది ఎక్కువ వాడుతామో అది మనకి ఇది మోడ్లోకి వెళ్ళకుండా పెట్టుకోవడానికి అయితే ఎడిట్ అన్నది ఉంది. సెల్ఫీ తీసేయాలి వీడియోలోంచి, మాకు గుర్తుపెట్టుకొస్తుంది. నైస్. సో ఇది గైస్ ఫోను. వన్స్ అగైన్ అందరికీ హ్యాపీ దసరా. అండ్ మేము మ్యాక్సిమం ఇప్పుడు నేను ఈ వీడియో అయిపోయిన తర్వాత ఈ సాటర్డేకి నెక్స్ట్ వ్లాగ్ అయితే అప్లోడ్ అవుతుంది. దాని తర్వాత ఇంకా మిగిలినవన్నీ కూడా ప్రతి వీక్కి ఒక వ్లాగ్ అయితే అప్లోడ్ అవుతూనే ఉంటుంది. సో ఇంకా ఇక్కడితో ఈ వీడియో అయితే క్లోజ్ చేస్తున్నాను. ఈ ఫోన్ వాడిన తర్వాత నేను నెక్స్ట్ వ్లాగ్లో నెక్స్ట్ ఈ ఫోన్ యూజ్ చేసిన వ్లాగ్లో అయితే నేను కంపల్సరీ దీని గురించి చెప్తాను. ఎందుకంటే వాడుకొని ఏం చెప్తాం, మనం ఏం చెప్పలేం. సో ఇక్కడతో ఈ వ్లాగ్ అయితే క్లోజ్ చేస్తున్నాను. అది మన Xiaomi 12 Pro యొక్క పరిస్థితి.